하나님의 말씀 우리 함께 봅니다. 구약성경 잠언 16장 28절부터 30절까지의 말씀. 구약성경 잠언 16장 28절부터 30절까지의 말씀입니다. 우리 한 목소리로 함께 읽겠습니다. 28절부터 30절. 자, 시작. 패역한 자는 다툼을 일으키고 말쟁이는 친한 벗을 이간하느니라. 강포한 사람은 그 이웃을 꾀어 좋지 아니한 길로 인도하느니라. 눈짓을 하는 자는 패역한 일을 도모하며 입술을 닫는 자는 악한 일을 이루느니라. 아멘. 솔로몬은 하나님이 주시는 지혜를 의지하지 않고 항상 육체의 욕구를 따라 절제함과 분별함이 없이 끌려 다닐 수밖에 없는 존재가, 그 연약한 존재가 바로 사람임을 교훈했습니다. 그래서 혀가 제어되지 못하면 맹렬한 불이 뿜어져 나와서 자신뿐만 아니라 더불어 타인까지도 파멸시키는 이런 악한 일을 초래하게 된다고 했죠. 그래서 우리는 늘 하나님의 지혜를 의지하면서 작은 혀를 길들이는 노력을 해야만 합니다. 제어되지 않는 그 욕망에 끌려다닐 때 어떤 결과를 맞이하게 될까? 자, 이제 오늘 본문은 바로 그 부분을 우리가 교훈하게 됩니다. 자, 28절 우리 다 같이 읽어보겠습니다. 시작. 패역한 자는 다툼을 일으키고 말쟁이는 친한 벗을 이간하느니라. 자, 여기 패역한 자를 언급합니다. 이 패역한 자로 번역된 히브리 언어는요, 본래 뒤틀린 자를 의미해요. 뒤틀린 자. 그래서 이 사람은 일단은 내적으로 뒤틀려져 있습니다. 그래서 그 뒤틀린 마음으로 인해서 항상 외적 갈등 그리고 다툼을 일으키는 자예요. 왜냐하면 이렇게 뒤틀려 있는 그런 사람은요, 모든 것을 사실은 제대로 보지 못하고 늘 꼬아서, 늘 비틀어서 보기 때문입니다. 그래서 사람들과 자꾸 엉키게 되고 갈등하게 되고 다툼을 일으키게 되는 거죠. 또 이어서 솔로몬이 말합니다. 말쟁이. 여기서 언급된 말쟁이는 수다쟁이도 의미를 하고 속삭이는 사람을 의미도 하고 중상모략을 하는 자도 의미를 합니다. 그렇다면 오늘 본문에서는 좀 어떤 의미가 더 강하게 담겨 있을까요? 바로 중상모략하는 자를 의미합니다. 이런 사람은 자신의 유익을 위해서라면 교묘한 말장난으로 가장 친한 우정까지도, 친한 사람과의 그 우정까지도 산산조각 낼 수 있는 그런 류의 사람을 의미해요. 이런 사람은 누구를 만나든지 항상 불만을 토로합니다. 그러면서 공동체의 하나됨을 깨트리게 되죠. 그래서 더욱더 이런 사람은 입술의 이 제어함이, 항상 혀를 다스리는 일이 매우 중요한 부류의 사람인 것입니다. 이어서 솔로몬은 29절에서 이렇게 교훈을 이어가죠. 강포한 사람은 그 이웃을 꾀어 좋지 아니한 길로 인도하느니라. 자, 여기 강포한 사람이다라고 번역된 이 말에는 그 어감이 가지고 있는 그대로 난폭하고 폭력적인 사람을 의미합니다. 이런 사람은요, 육체적 폭력뿐만 아니라 언어적 폭력도 함께 사용을 해요. 그래서 이웃을, 주변 사람을 유혹할 뿐만 아니라 압제하고 억압하며 악을 행하기도 하죠. 그러니까 요즘 쓰여지는 언어로는 거의 이런 사람이 가스라이팅을 하는 그런 부류의 사람인 겁니다. 그런데 본절에 잘 보면요, 그런 어떤 육체적 폭행, 언어적 폭행을 도구로 사용하는데 그 이웃을 꿰는다고 말을 해요. 그 이웃을 꿰요. 집요할 정도로 계속해서 유혹을 하는 건데, 육체적인 폭력으로, 언어적인 폭력으로 그 이웃을 계속해서 집요할 정도로 붙잡는 거예요. 따라서 본절에 언급된 강포한 사람은 그러한 어떤 가스라이팅을 통해서
오랜 시간 주변의 사람을 육체적으로 언어적으로 폭력하면서 그 손아귀에 딱 움켜쥐고서 계속 움직이는, 그렇게 악을 행하는 그런 부류의 사람인 겁니다. 근데 여기서 심각한 문제는요, 그러한 폭력을 가하는 자도 문제인데 그러한 폭력에 붙잡혀서 악한 길에 끌려다니는 이런 사람도 문제가 되는 거예요. 조금 더 이어서 좀 보고 정리를 합니다. 30절, 자, 함께 읽어봅니다. 시작. 눈짓을 하는 자는 패역한 일을 도모하며 입술을 닫는 자는 악한 일을 이루느니라. 저기 눈짓을 하는 자다라고 여기 표현을 하고 있는데, 이 눈짓을 한다는 것은 뭐냐면 타인을 속이기 위해 윙크를 하는 자를 말하는 거예요. 이게 어떤 의미냐면 속이려는 사람을 앞에 두고 그 동료 악인에게, 같이 악한 일을 꾀하는 사람에게 이 사람을 이렇게 속이자라고 하면서 눈짓을 보내는 그런 상황을 지금 의미를 하는 거예요. 잠언 6장 13절에서도 비슷한 내용이 있는데 이렇게 기록되어 있죠. 눈짓을 하며 발로 뜻을 보이며 손가락질을 하며, 이렇게 되어 있습니다. 요즘 보통 이제 버라이어티나 예능 프로를 보면 여러 사람이 뭔가 이제 게임을 할 때 한 사람 속이려고 그 사람 보지 못하는 다른 손으로 또는 몸짓으로 어떻게 속이자고 이렇게 사인을 보내잖아요. 이제 그런 류를 말하는 거죠. 자, 이 구절도 역시 모든 속임수와 죄악을 도모하는 악한 자들이 서로 은밀한 신호를 보내면서 악을 도모하고 있음을 말하는 겁니다. 이렇게 마음의 욕망을 제어하지 않는 자들은요, 악을 도모하기 위해서 서로 힘을 모으기도 해요. 그리고 이어지는 내용은 이겁니다. 입술을 닫는 자는 악한 일을 이루느니라. 여기 입술을 닫는다는 게 무슨 의미냐면 악을 행하려고 딱 결심을 하면서 입술을 깨무는 그런 모습, 이런 모습을 의미해요. 그래서 마음속에 일어나는 욕망을 제어하지 않고 입술을 꽉 깨물며 내가 이 악한 일을, 저 사람을 이렇게 속여 먹어야지 라고 하면서 결단하는 것, 그리고 결국은 행동으로 옮겨서 그 악한 일을 이루는 것, 이런 모습을 지금 말하는 겁니다. 자, 이런 모습은요, 결국 악한 일을 포기하지 않고 끝까지 간다는 건데, 마음 가운데 제어되지 않은 욕망이 계속 일어나는 것이 얼마나 무서운지를 보여주는 겁니다. 자, 지금 우리가 나눈 이 세 구절들에서 발견하는 것은 당연히 뭐 패역한 자, 말쟁이, 강포한 사람, 눈짓을 하는 사람, 이런 부류의 사람이 되어서는 안 된다라고 하는 교훈은 당연히 들어가 있습니다. 그러면서 그와 함께 오늘 우리가 보고 싶은 것은 뭐냐면 이런 사람들의 미혹, 유혹, 폭력에 질질 끌려다니는 그런 사람도 돼서는 안 되겠다라고 하는 교훈을 우리가 바라봐야 돼요. 이런 사람들에 끌려다닌다는 것은 물론 붙잡혀서 헤어나지 못해서 어쩔 수 없이 끌려다니는 모습도 있겠지만, 이런 사람들의 미혹에 넘어가서 그것이 좋은 것이라 착각을 하고 그런 가치관을 휩싸여서 내가 따라가는 경우도 허다해요. 그러니까 이런 부류의 악한 폭력이나 악한 속임수나 헛된 말에 절대로 마음이 혹해서 동해서 끌려다녀서는 안 될 겁니다. 이상하게 사람의 본성은요, 믿음의 말에 반응하기보다는 우리의 욕망에 자극을 주는 이런 악한 말에 더 잘 반응하는 이런 경향이 있어요. 이런 대표적인 예를 하나 들어볼까요? 애굽에서 이제 출애굽한 광야의 이스라엘 백성들의 모습을 좀 생각해 봅시다. 자, 드디어 애굽에서 나와 광야로 들어간 이스라엘 백성입니다. 이들은 먼저 시내산에 머물면서 하나님의 계명을 받았죠. 그리고 애굽에서 나온 지 대략 1년 만에 드디어 시내산을 떠나 약속의 땅을 향해 출발을 합니다. 자, 그런데 그 출발한 지 얼마 되지 않아서 하나의 사건이 터집니다. 민수기 11장 1절부터 3절에 보면 이렇게 기록되어 있어요. 여호와께서 들으시기에 백성이 악한 말로 원망하매 여호와께서 들으시고 진노하사 여호와의 불을 그들 중에 붙여서 진영 끝을 사르게 하시매 백성이 모세에게 부르짖음으로 모세가 여호와께 기도하니 불이 꺼졌더라.
그곳 이름을 다베라라 불렀으니 이는 여호와의 불이 그들 중에 붙은 까닭이었더라. 이렇게 되어 있어요. 이스라엘은 시내 광야를 출발한 지 그저 3일 만에 여호와께서 들으시기에 악한 말로 원망했다고 해요. 여호와께서 들으시기에 악한 말이 정확하게 어떤 말인지는 알 수 없습니다. 그러나 히브리어 성경으로 보면요, 어떤 의미가 담겨 있냐면 곤고한 것에 대한 원망이라고 되어 있어요. 곤고한 것에 대한 원망. 따라서 없는 것, 부족한 것, 불편한 것, 이런 것에 대해서 원망을 쏟아낸 것이라고 여겨져요. 아마도 그런 원망을 하면서 결국은 뭐냐면 어떤 의미가 이면에 깔려 있냐면 애굽에서는 더 좋았는데, 애굽에서는 더 편했는데, 이런 의미가 담겨 있는 거예요. 근데 실제로 그러진 않습니다. 광야가 훨씬 더 편하죠. 다만 애굽이 더 좋았다라고 여겨지는 거예요. 왜요? 눈에 보이는 화려함이 가득했거든요. 근데 지금 광야의 불편함 때문에, 없는 것 때문에 자꾸 애굽에서의 노예 생활이 정말로 힘들었음에도 불구하고 그때가 더 좋았는데, 이렇게 착각을 하는 거예요. 그래서 원망을 하는 겁니다. 이러한 이들의 원망은요, 한 번, 두 번으로 그친 게 아니에요. 문법적으로 보면요, 그 원망이 계속됐어요. 3일을 행진하는 동안 틈틈이 원망이 나오더니 어느 순간에는 계속 쏟아져 나오는 거예요. 이래서 불편하고, 이래서 힘들고, 저래서 싫고, 계속 쏟아져 나오는 거죠. 그들의 3일 길에서 앞서 인도하며 보호하신 하나님의 손길은 어디에도 간데 없는 겁니다. 그들에게 있어서 밤에는 불기둥으로, 낮에는 구름기둥으로 인도하시는 하나님의 그 손길은 그들의 눈에 보이지 않았어요. 왜요? 당장 자기 눈에 없는 것 때문에, 당장 자기 눈에 불편한 것 때문에 이들은 하나님의 보호하심을 눈으로 보고 있으면서도 느끼지 못합니다. 그러니 감사의 고백은 할 수 없죠. 이것이 사실은 믿음으로 본다면 이게 불신앙이에요. 그래서 결국 하나님이 진노의 불을 일으키셔서 그 진 끝을 사르기 시작한 겁니다. 여호와의 맹렬한 심판의 불이 타오르자 그제서야 백성들의 악한 말은 멈추었어요. 그리고 모세에게 달려가서 도와달라고 외칩니다. 모세는 그 백성들의 부르짖음을 듣고 하나님께 나아가 기도했지. 하나님 모세의 기도를 들으시고 심판의 불을 끄셨습니다. 그리고 그 자리를 기념해서 다베라라 이렇게 불렀던 거죠. 다베라라는 뜻은 불태움이라는 의미입니다. 그러니까 이곳에서 악한 말로 원망함으로 말미암아 하나님의 불이 심판을 했다라고 하는 이 사실을 잊어버리지 말라는 의미예요. 하나님의 인도하심에 감사하지 못하고 원망했던 것, 이런 교만을 잊지 말라는 거죠. 하나님 그러한 원망, 그러한 불신앙을 얼마나 싫어하는지 꼭 가슴에 새기라라고 하는 의미가 됩니다. 자, 이제 오늘 우리가 잘 봐야 될 내용이 이제 민수기 11장 4절에 나옵니다. 여기를 한번 찾아볼까요? 여러분 구약성경 민수기 11장 4절입니다. 민수기 11장 4절. 자, 찾으셨으면 함께 읽겠습니다. 시작. 그들 중에 섞여 사는 다른 인종들이 탐욕을 품음에 이스라엘 자손도 다시 울며 이르되 누가 우리에게 고기를 주어 먹게 할까? 자, 이 불평은요, 이스라엘이 다베라의 그 사건을 겪은 지 얼마 되지 않아서 이스라엘이 그 다베라의 일을 잊어버리고 만나만 먹게 된 것에 실증을 내면서 고기를 먹고 싶다고 불평하기 시작하는 내용입니다. 그러면서 또 애굽에서의 삶을 그리워해요. 출애굽의 은혜도 잊어버렸고요, 3일길을 인도하신 하나님의 은혜도 잊어버렸고요, 우리는 눈으로 보지도 못했던 하늘 양식 만나의 그 만나로 먹이신 은혜도 다 잊어버렸습니다. 자, 이런 이스라엘 백성들의 불평에 모세는 몸과
마음이 다 지쳐버립니다. 그래서 백성들을 인도해가는 자신의 짐이 너무 무겁다고 하소연하면서 차라리 나를 좀 죽여주세요라고 하나님 앞에 하소연하기까지 했어요. 이 사건 때문에. 이런 모습을 볼 때 이스라엘의 지금 이 두 번째 불평이 얼마나 심각했었는지 우리는 짐작할 수 있습니다. 자, 그러면 우리는 여기서 이스라엘이 지금 불평하고 있는 원인이 무엇인가를 좀 살펴볼 필요가 있어요. 자, 4절을 보면 불평의 시작이 누구에게서부터 시작되고 있습니까? 4절은 이렇게 증언합니다. 이스라엘 중에 섞여 사는 다른 인종들이 불평하기 시작했대요. 그러면 다른 인종들, 이스라엘 중에 섞여 사는 그 다른 인종들이 누구일까요? 출애굽기 12장 38절을 보면요, 이렇게도 기록되어 있어요. 수많은 잡족과 양과 소와 심히 많은 가축이 그들과 함께 하였으며, 그러니까 수많은 잡족이 이스라엘의 애굽을 나올 때 함께 나왔다는 거예요. 이들은요, 이스라엘이 노예로 수백 년간 있을 때, 어느 때인지 알 수 없으나 세계 곳곳에서 노예로 끌려온 다른 족속의 사람이에요. 그러니까 다른 외국인들인 거죠. 그들이 애굽에서 이스라엘이 하나님의 놀라운 은혜로 나가게 될 때 자기들에게도 이득이 될까 하고 조용히 이스라엘 무리에 들어와서 함께 따라 나온 자들이에요. 신명기 29장 10절부터 13절을 보면요, 하나님은 이렇게 그냥 따라 나왔던 이방인들, 다른 인종들, 그들도 차별하지 않으시고 하나님의 은혜를 함께 누리도록 했습니다. 하나님 지금 만나도 함께 먹게 했고, 하나님이 그들을 불기둥과 구름기둥으로 함께 지키시고 보호해 주셨어요. 그럼에도 불구하고 이들은 힘들고 어려울 때 하나님을 바라보지 못하고 탐욕을 품었던 겁니다. 이 탐욕은요, 단순한 불평이나 욕심이 아니에요. 이 말은 무슨 말이냐면, 이 불평은 단순히 배가 고파서 나온 불평이 아니라는 거예요. 만나로 인해 충분히 견딜 수 있었고 넉넉히 배가 부름에도 불구하고 욕심으로 인해 하나님을 이용해 먹고자 하는 악한 마음에 사로잡혀서 불평하기 시작을 했다는 의미입니다. 고기가 먹고 싶다고. 자, 이 섞여 사는 무리, 수많은 잡족, 이들은 아직 하나님을 잘 모르는 자들이니까 이들이 불평하는 건 그래 뭐 그렇다 칠 수 있다라고 우리가 그저 생각해 볼 수도 있을 거예요. 근데 문제는 뭐냐면, 이렇게 믿음 없는 수많은 잡족이 하나님을 잘 모르는 이들이 불평하기 시작하자 믿음의 백성, 이스라엘 백성이 그들의 입을 조용히 하게 하고 하나님을 바라보게 하는 것이 아니라, 그 불평 어린 이 수많은 잡족들이 불평할 때 믿음의 백성들, 이스라엘 백성이 같이 동요됐다는 사실이에요. 이게 심각한 거예요. 그래서 4절에 보면 이스라엘 자손도 다시 울며 이르되 누가 우리에게 고기를 주어 먹게 하랴, 이렇게 반응했다고 기록되어 있습니다. 그리고 10절에 보면 온 종족들이 각기 자기 장막문에서 울었다라고도 되어 있습니다. 200만 명에 가까운 사람들이 쭉 넓게 퍼져 있는데, 인터넷도 없던 시대에 이 불평의 목소리가요 얼마나 빠르게 전파되었는지 순식간에 온 종족에게로 불평이 전염병처럼 순식간에 퍼져나간 거예요. 먹을 것이 없어서가 아니에요. 배고파서도 아니에요. 하나님이 주신 음식에 만족하지 못하고 배는 부르지만 내가 원하는 음식이 아니어서 싫다는 목소리를 높인 거예요. 그러면서 고기를 달라고 원망하며 외쳤던 거죠. 여러분 잘 보십시오. 거꾸로 된 거예요. 섞여 사는 무리들이 이스라엘 백성의 그 믿음에 동화되어서 하나님을 신뢰하는 백성이 되어가야 함이 옳은데, 오히려 소수의 이방 백성이 믿음 없는 소리를 하니
수많은 이스라엘 백성들이 그 불평어린 이방 잡족의 소리에 영향을 받아서 다베라의 사건을 잊어버리고 또다시 악한 말로 불평을 하게 된 거예요. 얼마나 안타까운 장면입니까? 민수기 11장 31절부터 35절에 보면 이렇게 기록되어 있어요. 바람이 여호와에게서 나와 바다로부터 메추라기를 몰아 진영 곁 이쪽 저쪽 곧 진영 사방으로 각기 하루길 되는 지면 위 2규빗쯤에 내리게 한지라. 백성이 일어나 그날 종일 종야와 그 이튿날 종일토록 메추라기를 모으니 적게 모은 자도 10호멜이라. 그들이 자기들을 위하여 진영 사면에 펴두었더라. 고기가 아직 이 사이에 있어 씹히기 전에 여호와께서 백성에게 대하여 진노하사 심히 큰 재앙으로 치셨으므로 그곳 이름을 기브롯 핫다와라 불렀으니 욕심을 낸 백성을 거기 장사함이었더라. 백성이 기브롯 핫다와에서 행진하여 하세롯에 이르러 거기 거하니라. 하나님이요, 그들이 수많은 잡족의 말에 동요돼서 이스라엘 전체 백성이 불평의 소리를 외치며 고기를 먹고 싶다고 막 발악을 하듯이 외쳐대자 하나님이 바람을 불어 메추라기 새를 몰아주셨어요. 얼마나 많이 몰려왔는지 모르겠어요. 그냥 하늘 전체가 메추라기 떼로 가득 뒤덮을 정도였어요. 그랬더니 그렇게 메추라기를 몰아주니까 메추라기가 날아가지도 않아요. 그냥 잡으면 잡는 대로 메추라기가 그대로 있는 거예요. 백성들이 너나 할 것 없이 그냥 잡아서 자기 것으로 삼기에 막 너무나 정신이 없었습니다. 당장 잡아먹을 생각도 안 하고 막 모아서 잡아서 자기 앞에 쫙쫙쫙 펼쳐놓는 거예요. 곧 잡아먹어야지, 곧 잡아먹어야지 이러면서. 얼마나 설레었을까요? 그런데 문제는 그렇게 해서 이제 만족해하면서 한 마리를 벗겨서 구워서 어떻게 구웠는지 모르겠어요. 요리하는 방법은 모르니까 어찌든 자기들 나름대로 요리해서 드디어 먹으려고 입가에 딱 넣었는데 그 불평에 앞장섰던 사람들은요, 그 고기가 오늘 성경대로 보면 이 사이에 끼기도 전에 다 하나님의 심판으로 죽어버렸어요. 불평의 주동자들이 하나님의 심판이죠. 여러분, 하나님께서는요, 은혜를 잊어버린 현 시대의 사람들에게 이렇게까지는 하지 않으실 겁니다. 그러나 세상의 가치와 하나님 나라의 가치를 구별하지 않고 세상의 가치의 마음을 온통 빼앗겨서 하나님의 마음을 헤아리지 않고 하나님의 마음을 거절하며 그저 세상의 욕심을 따라만 살아간다면 그들은 세상의 소리에 현혹되어 마치 하나님을 불평했던 자들과 동일한 모습으로 사는 것과 같습니다. 또한 교회 안에서도 보면 믿음이 깊은 사람이 있고 아직 믿음이 연약한 사람도 있어요. 그럼 교회는 사실은 믿음이 깊은 성도들로 인해서 믿음이 연약한 자들이 믿음을 배우고 성숙해져 가는데 도움이 되어야 해요. 그런데 이상하게 교회도요, 믿음이 연약한 자들이 이런저런 불평을 하면 믿음이 좋은 사람들마저도 그런 믿음 없는 소리에 같이 동요돼서 교회 안에 어떤 불편함과 어려움과 문제들을 만들기도 해요. 여러분, 우리는 세상을 살 때 또 교회 안에서 믿음의 삶을 함께 세워갈 때 어떤 소리에 우리가 더 잘 반응하고 있는가를 잘 생각해 보셔야 됩니다. 믿음이 있는 소리에 더 마음을 기울이며 어떻게 하면 조금 더 성도다운 향기를 낼까 이 고민을 하십니까? 아니면 불편한 소리, 불평의 소리, 원망의 소리, 이것에 더 마음을 많이 빼앗기고 있습니까? SNS만 봐도 그 사람의 신앙적 성향이 사실은 많이 드러나요. 분명 믿음이 좋은 사람인 건 알겠는데 그 사람이 올리는 포스팅하는 내용들이나 쓰는 글의 내용을 보면 이게 싫어, 이건 나빠, 이건 문제야, 이렇게 굉장히 부정적인 내용으로 가득 찬 사람들이 있어요. 개인적으로 만나면 참 좋은 사람들인데요,
그런 글들로 도배가 되어 있는 걸 보면 이 사람의 방향성은 기본적으로 굉장히 부정적인데 마음을 많이 뺏기는 사람이구나, 이게 여겨지게 되죠. 그럼 그런 사람들과는 쉽게 대화하고 싶은 마음이 잘 안 생겨요. 그러나 어려움 중에서 늘 감사의 고백을 올리고 힘겨움 중에서도 늘 주님으로 인해 소망이 있는 글을 올리는 이런 사람들을 보면 너무나 소중해요. 요즘 같은 시대에. 아무리 힘들어도 우리는 하나님의 백성이에요. 여러분들의 힘겨움을 간과하는, 약하게 보는 것 아닙니다. 얼마나 힘들지 가늠도 안 될 때가 있어요. 그럼에도 불구하고 우리는 하나님의 백성이고 하나님 지키시고 보호하심을 믿으며 하루를 살아내고 있는 자들이에요. 그렇다면 우리의 입술에는요, 힘들어도 소망의 소리가 나와야 되고 어려워도 감사의 목소리가 나와야 되고 앞이 답답할 때도 주로 인하여 하나님 나라에 대한 소망으로 오히려 기쁨의 소리가 나올 수 있어야 돼요. 그게 그리스도인의 향기예요. 여러분, 그렇게 긍정적으로 그렇게 소망 있는 목소리를 내고 희망의 말을 하는 그런 사람들과 가까이 하십시오. 그러면 이렇게 말하면 부정적인 말을 하는 사람들과 가까이 하지 말라는 건가요? 그런 것이 아니라 부정적인 말을 자꾸 하는 사람들에 대해서는 긍휼히 여기면서 그들의 부정적인 말에 내가 같이 휩쓸려가는 것이 아니라 그들에게 나의 믿음의 긍정적인 목소리, 소망의 목소리, 감사의 목소리로 더 영향을 줄 수 있도록 노력해야 된다는 얘기예요. 여러분 이해되시죠? 여러분들이 지금까지 어떤 소리에 더 귀를 기울이고 어떤 소리에 더 예민하게 반응하며 살아오셨습니까? 이제는 조금 더 바뀌셔야 됩니다. 불평과 원망과 그 부정적인 소리에 자꾸 끌려가는 것이 아니라 나의 주인 되신 하나님으로 인해서 어떤 상황에도 감사와 소망과 기쁨의 소리를 내며 나로 인해 더 하나님께 가까이 가는 사람들이 늘어나도록 하나님의 자녀다운 소리에 반응하고 자녀다운 영향력을 주변에 흘려 보낼 수 있는 그런 은혜가 있기를 간절히 소망하고 축복합니다. 기도하겠습니다.